มัทธิวบทตี้ 9 พระเยซูก็ลงเฮือข้ามทะเลสาบปิ๊กไปเมืองคาเปอรนาอุม ตี้เป๋นตี้อยู่ของพระองค์ มีคนปากั๋นหามคนง่อยนอนอยู่ตี้นอนคนนึ่งมาหาพระเยซู เมื่อพระองค์หันความเจื้อของหมู่เขาก็อู้กับคนง่อยว่า ลูกเหย สบายใจ๋เต๊อะ บาปของเจ้าได้โผดยกโต้ษหื้อแล้วเน่อ เมื่อหมู่ธรรมาจ๋ารย์บางคนได้ยินจาอั้นก็กึ๊ดในใจ๋ว่า คนนี้ก่ำลังอู้หมิ่นประมาทพระเจ้า พระเยซูฮู้กำกึ๊ดในใจ๋ของหมู่เขา ก็ถามว่า เป๋นจาใดหมู่ต้านจึงกึ๊ดบ่ดีในใจ๋จาอี้ อันใดจะง่ายเหลือกั๋นตี้จะบอกว่า บาปของเจ้าได้โผดยกแล้ว กับว่า ลุกขึ้นเตียวไปเต๊อะ แต่เปื้อว่าต้านตังหลายจะฮู้ว่า บุตรมนุษย์มีสิทธิ์อำนาจในโลกตี้จะโผดยกโต้ษบาปได้ แล้วพระองค์ก็อู้กับคนง่อยนั้นว่า ลุกขึ้น แบกตี้นอนปิ๊กไปบ้านเต๊อะ คนง่อยนั้นก็ลุกขึ้นแล้วเตียวปิ๊กบ้าน เมื่อจาวบ้านจาวเมืองหันจาอั้น กู้คนก็เก๋งกั๋วแล้วปากั๋นสรรเสริญพระเจ้า ตี้ยอมหื้อคนมีสิทธิอำนาจเยียะจาอั้นได้ตวย เมื่อพระเยซูออกจากตี้หั้นมา ก็หันป้อจายคนนึ่งจื้อมัทธิว นั่งอยู่ตี้ด่านเก็บภาษี พระองค์บอกเขาว่า ตวยเฮามาเต๊อะ มัทธิวก็ลุกขึ้นตวยพระองค์ไป ต๋อนตี้พระเยซูกับหมู่สาวกกิ๋นข้าวอยู่ในบ้านของมัทธิว คนเก็บภาษีกับคนบาปหลายคนก็เข้ามาฮ่วมกิ๋นข้าวตวย เมื่อหมู่ฟาริสีหันจาอั้น ก็อู้กับหมู่สาวกของพระเยซูว่า เป๋นจาใดอาจ๋ารย์ของหมู่ต้านมานั่งกิ๋นข้าวฮ่วมกับคนเก็บภาษีตึงคนบาปจาอั้น เมื่อพระเยซูได้ยินจาอั้นก็ตอบว่า คนอยู่ดีสบายแข็งแฮงบ่ต้องก๋านหมอ แต่คนตี้บ่สบายต้องก๋านหมอ หื้อปิ๊กไปเฮียนพระคัมภีร์ข้อนี้หื้อดีๆ ตี้พระเจ้าบอกว่า เฮาต้องก๋านความเมตต๋า บ่ใจ้ต้องก๋านสัตว์มาบู๋จา ย้อนเฮาบ่ได้มาเปื้อฮ้องหาคนตี้กึ๊ดว่าเป๋นคนถูกต้องต๋ามธรรม แต่มาเปื้อฮ้องหาคนบาป ส่วนสาวกของยอห์นผู้หื้อบัพติศมามาถามพระเยซูว่า หมู่เฮาตึงหมู่ฟาริสีถือศีลอดอาหาร แต่เป๋นจาใดสาวกตังหลายของต้านบ่เยียะพ่อง พระเยซูก็ตอบเป๋นกำเปียบว่า เมื่อเจ้าบ่าวยังอยู่ เปื้อนๆ ของเขาจะเป๋นตุ๊กข์โศกเศร้าได้จาใด แต่จะมีวันนึ่งตี้เจ้าบ่าวจะถูกเอาไปจากหมู่เขา เถิงต๋อนนั้นหมู่เขาก็จะปากั๋นถือศีลอดอาหาร บ่มีใผเอาผ้าใหม่ไปปะเสื้อเก่าเน่อ ย้อนว่าผ้าใหม่ตี้ปะไปนั้นเมื่อหดก็จะจั๊กเสื้อผ้าผืนเก่าปุดนักเหลือเก่า กับบ่มีใผเอาเหล้าองุ่นหมักใหม่ๆ ใส่ถุงหนังเก่า ย้อนว่าเหล้าองุ่นหมักใหม่นั้นจะเยียะหื้อถุงหนังเก่าแตก เหล้าองุ่นก็ฮั่วออกมาหมด ถุงแก่นนั้นก็จะใจ๊บ่ได้ แต่เปิงดีตี้จะเอาเหล้าองุ่นหมักใหม่ใส่ในถุงหนังใหม่ แล้วเหล้าองุ่นกับถุงหนังใจ๊ได้ตึงสอง ต๋อนตี้พระเยซูก่ำลังอู้เปียบอยู่นั้น ก็มีนายธรรมศาลาของจาวยิวคนนึ่งเข้ามาคุกเข่าต่อหน้าพระองค์อู้ว่า ลูกสาวของข้าพเจ้าต๋ายบ่เมินมานี้ ขอพระองค์โผดไว้ ไปวางมือบนตั๋วของเขา ลูกสาวของข้าพเจ้าก็จะปิ๊กเป๋นขึ้นมาแหมใหม่ พระเยซูตึงหมู่สาวกของพระองค์ก็ตวยเขาไป ต๋อนนั้นก็มีแม่ญิงคนนึ่งเป๋นโรคโลหิตตก บ่หยุดมา 12 ปี๋แล้ว ตุ๊กข์ทรมานเหลือขนาด แม่ญิงคนนี้ลักหมอบมาตังหลังพระเยซู แล้วก็ยุบตี๋นเสื้อคลุมของพระองค์ ย้อนนางกึ๊ดในใจ๋ว่า ถ้าได้ยุบตี๋นเสื้อคลุมของพระองค์เต้าอั้น เฮาก็จะหายแน่ๆ ส่วนพระเยซูงว้ายหลังปิ๊กมาหันใส่ ก็อู้กับนางว่า ลูกเหย สบายใจ๋ได้แล้วเน่อ ความเจื้อของเจ้าเยียะหื้อเจ้าหายโรคแล้ว นางก็หายบ่าเดี่ยวนั้นเลย เมื่อพระเยซูเตียวมาแผวเฮือนของนายธรรมศาลา ก็หันหมู่คนปากั๋นเป่าปี่เป่าแตร เล่นเพลงงานศพ กับคนจ๋ำนวนนักเยียะเสียงดังวุ่นวะวุ่นวาย พระเยซูก็ไล่คนนั้นว่า ออกไปหื้อหมด ละอ่อนแม่ญิงคนนี้ยังบ่ต๋ายเตื้อลอ ก่ำลังนอนหลับอยู่บ่ดาย คนตังหลายก็ใค่หัวใส่พระองค์ หลังจากไล่คนหมู่นั้นออกไปหมดแล้ว พระเยซูก็เข้าไปในห้อง แล้วก๋ำมือละอ่อนไว้ ละอ่อนก็ลุกขึ้นมา เรื่องตี้เกิดขึ้นนี้ก็เล่าลืออู้กั๋นไปใคว่แคว้นนั้น เมื่อพระเยซูออกมาจากเฮือนของนายธรรมศาลา ก็มีคนต๋าบอดสองคนตวยมา ฮ้องเอิ้นเสียงดังว่า ต้านผู้เป๋นบุตรของกษัตริย์ดาวิดเหย ขอโผดเอ็นดูหมู่เฮาตวยเต๊อะ เมื่อพระเยซูเข้าไปในเฮือนแล้ว คนต๋าบอดตึงสองก็ตวยเข้าไป พระองค์ถามเขาว่า ต้านตึงสองเจื้อว่าเฮาจะเยียะหื้อต๋าของต้านผ่อหันได้จาอั้นกา คนต๋าบอดสองคนนั้นตอบว่า ต้านครับ เฮาเจื้อแต๊ๆ พระเยซูเอามือจิตี้แก่นต๋าของคนตึงสอง อู้ว่า หื้อเป๋นไปต๋ามตี้ต้านเจื้อเต๊อะ แล้วเขาตึงสองก็ผ่อหัน พระเยซูเตือนเขาว่า ห้ามบอกเรื่องนี้หื้อใผคนใดฮู้ แต่เมื่อเขาตึงสองไปแล้วก็เล่าเรื่องตี้เกิดขึ้นเกี่ยวกับพระองค์หื้อคนอื่นในแคว้นนั้นฮู้จ๋นใคว่ไปหมด ต๋อนตี้ป้อจายตี้หายต๋าบอดสองคนนั้นออกไปจากตี้หั้น มีคนปาป้อจายตี้โดนผีเข้ามาหาพระเยซู ผีได้เยียะหื้อเขาเป๋นใบ้ เมื่อพระเยซูไล่ผีนั้นออกไปแล้ว ป้อจายคนนั้นก็อู้ได้ คนตังหลายก็งึด ปากั๋นอู้ว่า บ่เกยฮู้บ่เกยหันเรื่องจาอี้ในประเทศอิสราเอลมาก่อนสักเตื้อ แต่หมู่ฟาริสีอู้ว่า คนนี้ไล่ผีออกได้ใจ๊อำนาจของหัวหน้าผี พระเยซูเตียวตางไปใคว่กู้เมืองตึงกู้หมู่บ้าน แล้วสั่งสอนในธรรมศาลาของจาวยิว กับบอกข่าวดีเรื่องแผ่นดินของพระเจ้า ก็ฮักษาพยาธิตึงก๋านเจ็บป่วยต่างๆ หื้อคนตังหลายหายตวย เมื่อพระเยซูหันคนตังหลาย พระองค์ก็ฮู้สึกอินดูหมู่เขา ย้อนว่าหมู่เขาตุ๊กใจ๋หลายอย่าง กับบ่มีใผจ้วย เปรียบเหมือนฝูงแกะตี้บ่มีคนเลี้ยง พระองค์อู้กับสาวกว่า มีคนนักตี้พร้อมจะฮับเจื้อเหมือนข้าวเหลืองเต๋มต้ง แต่คนงานตี้จะเกี่ยวนั้นยังมีน้อยล้ำไป ย้อนจาอั้นหื้อจ้วยกั๋นอ้อนวอนขอพระเจ้า ผู้เปรียบเหมือนเจ้าของนา หื้อส่งคนงานมา เปื้อจ้วยกั๋นเกี่ยวพืชผลของพระองค์ตวย